హాయ్ ఫ్రెండ్స్, ఈరోజు వచ్చేసి మీకు ఈ వీడియోలో ఎల్జీ 204 లీటర్స్ రిఫ్రిజిరేటర్ అన్నది మీకు చూపిస్తాను. ఇది వచ్చేసి మనకి ప్రైస్ 20,800లో వచ్చేస్తుంది. ఇది 10 ఇయర్స్ వారంటీ ఉంటుంది. ఇందులో మెయిన్ ఫీచర్ ఏంటంటే ఫస్ట్ టైం ఎల్జీ వాళ్ళే ఇక్కడ అవుట్ సైడ్ డోర్లో మనకి వింటర్, సమ్మర్, మాన్సూన్ అని చెప్పేసి అని సెట్టింగ్స్ అనేది ఇచ్చారనమాట. దాని ద్వారా మీకు లోపల ఇక్కడ రిఫ్రిజిరేటర్లో ఇక్కడ సెట్టింగ్ చేంజ్ చేసుకునే ఆప్షన్ అనేది ఇక్కడ తీసేశారు. మీరు స్పేస్ అనేది కూడా చూడొచ్చు ఎంత ఎక్కువ ఉందో. ఇక్కడ మీరు చాక్లెట్స్ కానీ, మెడిసిన్స్ కానీ, ఎగ్స్ కానీ, 2 లీటర్స్ కెపాసిటీ వాటర్ బాటిల్స్ కానీ, 2 ర్యాక్సే కానీ, వెజిటేబుల్ బాక్సే కానీ, 3 ర్యాక్సే కానీ, ఈ కూల్ జోన్ ఇక్కడ మనకి ఫిష్ అయినా కూడా మిల్క్ కానీ అది కూడా స్టోర్ చేసుకోవచ్చు. ఫ్రీజింగ్ సెక్షన్ అన్నది ఇక్కడ ఇలా ఉంటుంది. మీకు కింద వచ్చేసి వెజిటేబుల్ ర్యాక్ అన్నది ఉంటుంది. ఇదేంటంటే మనకి ఇలా చేస్తే ఆనియన్స్ ఇవన్నీ కూడా స్టోర్ చేసుకోవచ్చు. మోర్ స్పేస్ వస్తుంది. ఈ వీడియో నచ్చితే మీరు లైక్ చేయండి, షేర్ చేయండి.